హాయ్ అండి, నమస్తే. నేను మీ సుహాస్ని. వెల్కమ్ టు అవర్ ఛానల్ సుహాస్నిస్ కిచెన్. ఈరోజు నేను టేస్టీగా ఈజీగా చికెన్ ఫ్రైడ్ రైస్ని చేస్తున్నాను. ఇది చాలా చాలా ఈజీగా చేసుకోవచ్చండి. మనం రెస్టారెంట్ స్టైల్లో ఇంట్లోనే ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ముందుగా చికెన్ తీసుకొని శుభ్రం చేసుకొని ఒక బౌల్లోకి తీసుకొని అందులోకి 1 స్పూన్ ఆయిల్, అలాగే 1 స్పూన్ పెప్పర్ పౌడర్, 1 స్పూన్ కారం పొడి, రుచికి సరిపడా ఉప్పును యాడ్ చేసుకొని ఇందులోకి 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ని కూడా యాడ్ చేసి అలాగే 3 స్పూన్స్ కార్న్ఫ్లోర్ని కూడా యాడ్ చేసుకొని మొత్తం బాగా కలిసేలాగా కలుపుకోవాలి. చూడండి, ఇలా వీడియోలో చూపించిన విధంగా చికెన్కి మొత్తం మసాలా అంతా అంటేటట్టుగా బాగా కలిపి ఇప్పుడు కొద్దిగా నిమ్మరసాన్ని 1 స్పూన్ నిమ్మరసాన్ని పిండి మరొకసారి నిమ్మరసం అంతా బాగా అంటేలాగా బాగా కలుపుకోవాలి. మనకి చికెన్కి మసాలా ఎంత బాగా అంటితే అంత టేస్టీగా ఉంటుందండి. ఇలా బాగా కలిపి ఒక 1/2 అవర్ పాటు నాననివ్వాలి. చూడండి, 1/2 అవర్ తర్వాత మనం స్టవ్ మీద కడాయి పెట్టి అందులోకి డీప్ ఫ్రైకి సరిపడా ఆయిల్ పోసుకొని ఆయిల్ హీట్ ఎక్కాక చికెన్ని వీడియోలో చూపించిన విధంగా చిన్న చిన్నగా వేసుకొని అటు ఇటు తిప్పుతూ ఫ్రై చేసుకోవాలి. ఇలా డీప్ ఫ్రై చేసుకున్న చికెన్ని ఒక ప్లేట్లోకి తీసుకోవాలి. ఇలా మొత్తం చికెన్ అంతా డీప్ ఫ్రై చేసి పక్కన పెట్టుకోవాలి. ఇప్పుడు అదే పెనంలోకి ఆయిల్ని తీసేసి కొద్దిగా ఆయిల్ని వేసుకొని 2 ఎగ్స్ని బ్రేక్ చేసి వేసుకొని చిన్న మంట మీద బాగా కలుపుతూ ఫ్రై చేసుకోవాలి. చూడండి, ఇలా వీడియోలో చూపించిన విధంగా ఎగ్స్ని ఫ్రై చేసి ఈ ఫ్రై చేసుకున్న ఎగ్స్ని ఒక ప్లేట్లోకి తీసుకొని ఇప్పుడు అదే పెనంలోకి కట్ చేసుకున్న 2 పచ్చిమిర్చి, అలాగే కట్ చేసుకున్న 2-3 ఎండుమిర్చిని కూడా యాడ్ చేసుకొని కొద్దిగా ఫ్రై చేసుకోవాలి. ఈ ఎండుమిర్చి పచ్చిమిర్చి కొద్దిగా ఫ్రై అయ్యాక ఇప్పుడు ఇందులోకి కట్ చేసుకున్న ఒక ఆనియన్ని కూడా వేసుకొని ఫ్రై చేసుకోవాలి. చూడండి, ఇలా ఆనియన్ని బాగా ఫ్రై చేసుకొని ఇప్పుడు ఇందులోకి కట్ చేసుకున్న 2 క్యారెట్ ముక్కల్ని, అలాగే కట్ చేసుకున్న 2 బీన్స్ కూడా యాడ్ చేసుకొని కొద్దిగా ఫ్రై చేసుకోవాలి. కొద్దిగా బీన్స్ క్యారెట్ ఫ్రై అయ్యాక ఇప్పుడు ఇందులోకి ప్రిపేర్ చేసి పెట్టుకున్న రైస్ని కూడా యాడ్ చేసుకొని ఇందులోకే ఫ్రై చేసి పెట్టుకున్న చికెన్ని, నేను చికెన్ ఫ్రై చేసుకునేటప్పుడు ఫుడ్ కలర్ వేసుకోలేదండి, మీరు కావాలంటే వేసుకోవచ్చు. ఇప్పుడు అలాగే ఫ్రై చేసుకున్న ఎగ్ని కూడా వేసుకొని బాగా కలుపుతూ 2 నిమిషాల పాటు ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇందులోకి 1 స్పూన్ పెప్పర్ పౌడర్, అలాగే 1 స్పూన్ కారం పొడి, అలాగే రుచికి సరిపడా సాల్ట్, పావు టీ స్పూన్ గరం మసాలాని యాడ్ చేసుకొని బాగా కలుపుతూ మసాలా అంతా రైస్కి అంటేలాగా మరొక 2 నిమిషాల పాటు బాగా ఫ్రై చేసుకోవాలి. ఫైనల్గా ఇప్పుడు కొద్దిగా రెడ్ చిల్లీ సాస్ని కూడా 1 స్పూన్ యాడ్ చేసుకొని
మరొకసారి బాగా కలుపుతూ ఫ్రై చేసుకోవాలి. చూడండి, మనకి చికెన్ ఫ్రైడ్ రైస్ రెడీ. మీరు కూడా ఇలా ఒకసారి ట్రై చేయండి. చాలా చాలా బాగుంటుంది. మీ పిల్లలు చాలా ఇష్టంగా తింటారు. రెస్టారెంట్ స్టైల్లో మనం ఇంట్లోనే ఈజీగా ఎలా ప్రిపేర్ చేసుకోవచ్చో చూశారు కదా. మరి మీరు కూడా ట్రై చేయండి. ఈ రెసిపీ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ సబ్స్క్రైబ్.